이번 현장에서는 특별히 유럽 5개국의 다양한 벽난로를 한자리에서 만나보실 수 있도록 준비했는데요. 각 나라의 디자인과 감성이 담긴 제품들을 직접 보시면 단순한 난방을 넘어 인테리어의 중심이 될 수 있는 벽난로의 매력을 느끼실 수 있을 겁니다. 특히 실제 불꽃이 주는 따뜻함과 분위기는 사진이나 영상으로는 절대 담기지 않습니다. 현장에서 체험하신 분들이 감탄하시는 이유이기도 합니다.